พี่น้องทางบ้านเห็นแต่ทางหน้า บ่ทางเห็นแต่ทางก้นเนาะ ปีที่แล้วแม่ใหญ่เบสได้เบิ่งแต่ทางก้นแล้ว นี่ทางก้น ทางก้นของราชานนท์ฟาร์มก็เป็นแบบนี้แหละพี่น้อง ก้นถัง บ่มีปัญหาจุกจิกที่มากวนใจเฮาในการปลูกถั่วงอกเลยพี่น้องเอ้ย การปลูกถั่วงอกนี่ค่ะ เป็นพืชที่อายุสั้นและสร้างรายรับให้กับครอบครัวได้ และสร้างอาชีพให้กับครอบครัวว่าซั่นซะ ต่อยอดไปฮอดรุ่นลูกรุ่นหลานพู้นแหละ ถั่วงอกสดๆ แบบนี้ เปลือกก็หลุดง่ายๆ นี่ ทางก้นที่พี่น้องสงสัย ของเจ้าเป็นอยู่บ่ ของข่อยบ่เห็นงอก เพิ่นว่า นี่ ของข่อยกุดๆ งอๆ นี่เด้ ทางก้นเฮาก็ประมาณนี้แหละพี่น้องเอ้ย ให้งามกว่านี้ก็บ่จักสิว่าแหละเนาะ ให้ดีไปกว่านี้ก็คือสิบ่จักสิว่าล่ะพี่น้อง นี่ หมวกเฮาก็หลุดง่ายเด้ เห็นว่าก็ได้ เนี่ย นั่นน่ะ แบบนี้เลยพี่น้องเอ้ย ส่ำนั้นล่ะพี่น้อง ถั่วงอกนะ เน่าแซมในต้น บ่มี หน้าหนาวแบบนี้เป็นหน้าปราบเซียนพี่น้อง ฝากไว้นำเด้อ นอกจากทางฟาร์มเฮาจะมีถั่วงอกสดๆ แล้ว ทางฟาร์มเฮายังมีอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ฮอดเวลาเขาก็จะหดน้ำเอง การใช้อุปกรณ์ระบบน้ำวนนี่ช่วยให้ประหยัดน้ำ ประหยัดเวลา นอกจากนี้แล้ว เฮาก็ยังมีแป้งกันเชื้อราสีบัว อาหารเสริมขวดเดียวจบ ใช้ขวดเดียวนี่จบเลยพี่น้อง บ่ต้องใช้หลายขวด ฝากไว้นำเด้อ